నా పేరు శశిభూషణ్ రెడ్డి, భారత్ బేలర్ నల్గొండ అండ్ రంగారెడ్డి డిస్టిక్ డీలర్. ఇక్కడ మనం రంగారెడ్డి డిస్టిక్ లో కొత్త బ్రాంచ్ ఓపెన్ చేయడం జరిగిందండి. ఆల్రెడీ మన నల్గొండ నుంచి తీసుకున్న ఎగ్జిస్టింగ్ కస్టమర్స్ ఉన్నారు. వాళ్ళకు కొంచెం సర్వీస్ పరంగా కానీ ఇక్కడ దగ్గర పట్ల ఎలాంటి సర్వీస్ కానీ అవైలబుల్ లేదండి. ఆ ఉద్దేశంతోనే మేము ఇక్కడ బ్రాంచ్ స్థాపించడం జరిగింది. ఇక్కడ మెకానిక్ కూడా అవైలబుల్ ఉంటాడు. మనం కందుకూరు ఎక్స్ రోడ్ నుంచి కొత్తూరు వెళ్ళే రోడ్లోనే అండి, పక్కన ఒక 50 మీటర్స్ ఉంటుందండి మనకు కందుకూరు ఎక్స్ రోడ్ నుంచి. మా సిద్ధాపూర్ కొత్తూరు మండల్ మాది. ఇప్పుడు కందుకూరులో పెడితే మాకు పార్ట్స్ గురించి మంచిగా అయింది. మాకు రిటర్న్స్ ఉంది ఇంతకుముందు. ఇప్పుడు ఈ మిషన్ తీసుకున్నాక మాకు బాగుంది. పార్ట్స్ కావాలంటే మేము నల్గొండ పోతుంటే మాకు అందుబాటులో ఇప్పుడు బాగుంది. ఇది ఇక్కడ పెట్టినందుకు నేతనూరు ఇది తీసుకున్న మంచిగానే నడుస్తుంది. ఇది గిట్ట మంచిగానే ఉంది. ఇప్పుడు ఇంతకుముందు సుత్తులకి పోవాలన్నా నల్గొండకు అక్కడక్కడ పోయేది. ఇక్కడ పోకుండా ఏదైనా కందుకూరు గేట్ మీద ఇది వాడడం వల్ల మంచిగా ఉంది మాకు. ఇప్పుడు ఈ స్పేర్ బాక్స్ పెట్టడం వల్ల మాకు దగ్గర అవుతుంది. ఏదైనా కొనాలన్నా మన ఎమర్జెన్సీ వేసుకోవాలన్నా కానీ బండి ఆగకుండా ఇప్పుడు మంచిగా నడుస్తున్నాను మాకైతే. ఈరోజు ఓపెనింగ్ సందర్భంగా మన శ్రీశైలం అన్నగారు దుబ్బచెర్ల విలేజ్ ప్రీ బుకింగ్ చేసుకున్నారండి. అడ్వాన్స్గా బుకింగ్ చేసుకున్నారు. కందుకూరు రంగారెడ్డి డిస్టిక్ మన బ్రాంచ్, నూతన బ్రాంచ్ నందు ఈరోజు బుకింగ్ ప్రారంభం అయిందండి.